చేసి ఇన్ని సినిమాలు చేస్తుంది పాపం. ఒకటా రెండా ఆల్మోస్ట్ అందరు హీరోలు సినిమాలు చేస్తోంది. శ్రీలీల, నీకు నాకు అసలు నువ్వు సినిమాలు చేయాలి, నేను నీ ప్రీ రిలీజ్లు చేయాలి. పట్టుకో. శ్రీలీల మాట్లాడుతుంది. అందరికీ నమస్కారం. ఫస్ట్ ఆఫ్ ఆల్ ఐ థింక్ ఒక గెస్ట్గా వచ్చే అర్హత నాకు లేదు, ఎందుకంటే నేను 2 సినిమాలు చేశాను. కానీ ఇవాళ నేను ఇక్కడికి వచ్చానంటే ఇట్స్ ఫర్ బ్రహ్మాజీ గారు, మీ ఆశీర్వాదం. సో బ్రహ్మాజీ గారు, ఐ థింక్ ఎప్పుడో చిన్నప్పటి నుంచి, అంటే మీరు ఇలాంటి ఫీల్ అవ్వకూడదండి, కానీ మీ సినిమాలో అంటే ఎప్పుడైనా తినేటప్పుడు నేను కొంచెం మొండిగా ఉంటే మా అమ్మ మీ సీన్స్ చూపించి మాకు తినిపించేది. సో అవును. సో అందుకే థ్యాంక్ యూ సో మచ్ బ్రహ్మాజీ గారు ఫర్ ఆల్వేస్ ఎంటర్టైనింగ్ అస్. ఇంకో మాట కూడా అన్నారు, యాక్చువల్లీ నేను చెప్పనా అండి, మీరు ఇన్వైట్ చేసిన ఇన్సిడెంట్ గుర్తుందా మీకు? ఆ సీన్ షూట్ చేసేటప్పుడు మీరే చెప్పాలండి, ఇది ఆయనే చెప్తారు. బేసిక్గా భగవంత్ కేసరి మా సినిమాకి షూట్ చేసేటప్పుడే నాకు ఈ ఈవెంట్ గురించి తెలిసింది. అప్పుడు ఒక సీన్లో జరిగిన ఇన్సిడెంట్ బ్రహ్మాజీ గారే చెప్తారు. బట్ విషింగ్ ది ఎంటైర్ టీమ్ ఆల్ ద వెరీ బెస్ట్. సంజయ్ గారు, పాప ప్రణవి, నేను ఇండస్ట్రీ ఐ థింక్ ధమాకాలో నా పేరు ప్రణవి, సో అందుకే పాప ప్రణవి అంటూ ఉంటా. అండ్ నా ప్రణవి ఫర్ యూ ఆల్. మేము అక్కడే మాట్లాడేటప్పుడు వీ వర్ జస్ట్ టాకింగ్. సో అల్లు అర్జున్ గారు అన్నట్టు ఆల్ తెలుగు గర్ల్స్ ఆర్ కమింగ్ అండ్ ది ఇండస్ట్రీ ఈజ్ వెరీ వెల్కమింగ్. దట్స్ వెరీ వెరీ ట్రూ. మొన్న వైష్ణవి గారు అండ్ నా ప్రణవి, ట్రస్ట్ మీ, తను ఒక ఇట్స్ అ వెరీ షార్ట్ ఇన్సిడెంట్, కానీ తను అలా అడిగింది ఇప్పుడు స్క్రిప్ట్ సెలెక్షన్స్ ఇవన్నీ ఎలాగా అని. సో ఇవన్నీ నాకు ఫస్ట్ టైం జరుగుతున్నాయి, నాకు ఎప్పుడు జరగవు. ఓకే. సో తను ఒక ఇన్సిడెంట్ చెప్పింది, కాదు ఒక హీరోయిన్గా రావాలంటే ఆబ్వియస్లీ చాలా హిండ్రెన్సెస్ ఉంటాయి ఫ్యామిలీ వైపు నుంచి. అంటే నేను కూడా రిలేట్ అయ్యాను, బికాజ్ నా ఫ్యామిలీ కూడా ఒక ఎడ్యుకేషన్ బేస్డ్ ఫ్యామిలీ. సో అక్కడి నుంచి సడన్గా సినిమాలు అంటే చాలా బోల్డ్ స్టెప్ అది, కానీ ఇట్స్ అ వెరీ సపోర్టింగ్ ఇండస్ట్రీ. అందరు సపోర్ట్ చేసినారు ఇక్కడ వేదిక మీద ఉన్న డైరెక్టర్స్, ప్రొడ్యూసర్స్ అందరు కూడా. అండ్ ఇట్స్ అ వెరీ డిగ్నిఫైడ్ ప్రొఫెషన్, చాలా డిగ్నిటీ ఉంటుంది. అండ్ ఐ థింక్ మన బౌండరీస్ సెట్ చేసుకుంటే మనం ఆపే వాళ్ళు ఉండరు. సో మన బౌండరీస్ ఏంటి, మనం ఎంతవరకు ఏం చేయడానికి రెడీ ఉంటామో అది మనం చేసే సినిమాల ద్వారా మనం డిసైడ్ చేసుకోవచ్చు. సో దట్స్ ది ఓన్లీ థింగ్ ఐ హ్యాడ్ టు సే. ఐ హోప్ ఐ ఆన్సర్డ్ యువర్ క్వశ్చన్ ప్రణవి. షీ ఈజ్ ఆల్సో వెరీ యంగ్. అండ్ పేరున ప్రతి ఒక్కరు, బాబీ గారు, బుచ్చిబాబు గారు అండ్ ఇక్కడున్న వాళ్ళందరికీ. So wishing you all the best, Sanjay garu. Obviously get it from your dad, so there's nothing that I can say about you. Beams garu, yeah. So with the wonderful music going on again, and the entire team, Sreeleela garu, alage Reddy garu, wishing the entire team all the very best. And I hope you all have a great show. Thank you so much. Thank you so much, Sreeleela, for coming to the show. మిమ్మల్ని ఒకటి అడగాలనుకుంటున్నానండి. అంటే మిమ్మల్ని సుమ గారు కాదు, సుమక్క అని పిలవాలి కదా. ఇప్పుడు నా పిల్లలు పుట్టినాక కూడా సుమక్క అన్న మిమ్మల్ని. కొన్ని డిఎన్ఏలు అంతే, నేను బ్రహ్మాజీ గారు అట్లా ఉండిపోయాం చూడు. సింధూరం దానికన్నా ముందు నుంచి అలాగే ఉన్నారు. కొన్ని డిఎన్ఏలు అంతే అంటున్నాం, అలా ఒప్పుకోండి. అందం నాకు అంటుకుంది శ్రీలీల. ఓకే, థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ టు ద ఈవెంట్ అండ్ లుకింగ్ ఫార్వర్డ్ టు ఆల్ యువర్ మూవీస్. ఎన్నున్నాయో లెక్కున్నాయా? వద్దులే, ఓకే సరే, తర్వాత మాట్లాడుకుందాం. థ్యాంక్ యూ. అండ్